지난 여름만 너와 쉬운 연주를 마치고 오신 분들은 이 버전으로 연습을 해볼 텐데요. 먼저 D메이저 9을 저희가 쉬운 버전에선 이렇게 잡았다면 여기서는 5번 플랫에 5번 줄, 4번 줄, 2번 줄, 3번 줄 이렇게 잡는 폼으로 코드를 바꿔놨어요. B파트는 동일하게 연주를 해주시면 되고요. C파트 마지막에 보시면 E마이너
Em9 서스포에서 F 디미니시 7으로 넘어가는 부분이 있어요. 한번 해볼게요. F 디미니시 7으로 바꿔주시는 부분. 그리고 두 번째 페이지 보시면 Bm7에서 A온 C샵으로 바꾸실 때 업에서 찍어주시면 돼요. 다운, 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 업, 다운, 업에서 찍어주시면 됩니다. 그리고 D-7에서 다운, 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 업, 다운, 업에서 F, add9, 온, G코드로. 그래서 이 버전에서는 대부분 다 이렇게 싱코페이션으로 땡겨서 뭐 이런 식으로 다 땡겨서 연주를 해줄 거예요. 그래서 제가 포인트만 한번 짚어드리도록 하겠습니다. 34번째 마디 보시면 C코드 잡으시고 3, 4 커팅 G샵 디미시 7 그리고 A-7 다섯번째 플랫 가서 커팅하고 업에서 G-7 또 업에서 C-9 업 업, 다운, 업 그리고 Fm7에서 커팅, 업 D-7 다운, 다운, 업, 다운, 업 커팅, 업 업, 다운, 업 업, 다운, 업 그리고 42번째 마디 C코드 3, 4 다운, 다운, 업, 컷, 업, 컷, 업 그리고 업에서 또 C#9 Fm7 컷, 업 업, 업, 다운, 업 그리고 D-7에서 커팅, F#9, 온, G, 업 업, 다운, 업, 업, 다운, 업 그리고 C#9 다 이렇게 당겨 주셔야 돼요. 그리고 3페이지에 보시면 2번 가로에 D-7, C온 2, Fm7, F#9, 온 G코드 시작 다 커팅에 그리고 업스트로크까지 다 당겨 주셔야 돼요. 컷, 업, 업, 다운, 업 그리고 Fm7 업, 업, 다운, 업, 업, 다운, 업 업, 다운, 업, 업, 다운, 업 그리고 Fm에서 add9으로 새끼손가락으로 여기 찍어주셔야 돼요. 그리고 Fm9 온치 업, 업, 다운, 업 업. 손모양 그대로 이동해 주셔서 G#9 on A코드로 이렇게 마무리해 주시면 되고요. 전조가 됐을 때도 마찬가지로 모두 다 업에 업에 업 업 업 다운 업 다운 다운 업 다 업에 또 있습니다. Gm7에서 D#9 F#으로 가보면 업 다 업에 있죠. 그리고 또 가볼게요. Dm9 3, 4 그리고 마지막 후주 한번 쳐볼게요. 3, 4 F샵 마이너 다운, 다운, 업, 컷, 업 업 자, 그리고 마지막 줄 다운, 업, 다운, 업, C
쉼표 업 쉼표 그리고 마지막 D메이저 9으로 마무리 해주시면 되겠습니다. 지난 여름밤 초급자 버전은 코드를 잡으시고 다운 다운 업 업 다운 업 다운 다운 업 업 다운 업 이렇게 연주해 주시면 될 것 같아요. 그래서 파트별로 보면 처음에 A 파트는 A 헤드 잡으시고 1 2 3 4 다운 업 업 다운 업 D 메이저 9 다운 업 업 다운 업 G 샵 마이너 7 플랫 5,
네 번째 플랫에서 6번, 4번, 3번, 2번 줄 눌러주는 G#-7 플랫 5. 1번 줄과 5번 줄 소리 나지 않도록 조심해 주시고요. 그리고 C#7 두 번째, 세 번째, 네 번째에서 잡아 주시고 다운, 다운, 업, 업, 다운, 업. F#11 두 번째 플랫에서 다운, 다운, 업, 업, 다운, 업. B7 다운, 다운, 업, 업, 다운, 업. B-7 다운, 다운, 업, 업, 다운, 업. E7 서스포는 B-7이랑 똑같은 손모양이지만 6번 줄을 열어 주셔야 돼요. B-7은 6번 줄을 뮤트. E9 서스포는 6번 줄 오픈 해주시면 되겠습니다. B파트 보시면 자, 여기 브릿지 이 줄이 만나는 부분에 자신의 손날을 정확히 올려주시고 판뮤트 주법으로 쳐주시면 될 것 같아요. 그래서 판뮤트 하실 때 조심해야 될 거는 이 손날을 정확하게 여기에 올려주셔야 정확하게 이게 어떤 음인지 내가 무슨 음을 치고 있는지 들립니다. 너무 이쪽으로 오게 되면 어떤 음인지 들리지가 않아요. 그래서 정확하게 줄 위에 올려주시고 1 and 2 and 3 and 파트는 이렇게 연주해 주시면 되겠습니다. 다음 C파트는 A파트와 똑같은 코드 진행이고요. 똑같은 리듬으로 연주해 주시면 되겠습니다. 아까 A파트 연습해 보셨으니까 C파트 한번 쭉 가볼게요. 1, 2, 3, 4. 자, 그리고 25번째 마디 D파트 F#11 잡으시고 다운, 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 업. C#는 네 번째 플랫에 5번 줄, 3번 줄, 2번 줄 눌러주시고 다운, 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 업. F#11, 3, 넷. B7, 3, 넷. B-7 A#9 D-7 F1G. 자, 그리고 34번째 마디 칼립소 리듬으로 계속 가주시면 돼요. 여기서부터는 어려운 코드가 없기 때문에 한번 천천히 연주해 볼게요. 1, 2, 3, 4. 다시 여기 바다가 이제는 말하고 싶어 네가 있었기에 내가 더욱 빛나 별이 되었다고. 네, 이렇게 연주해 주시면 되겠습니다. 그리고 G파트 한번 볼게요. 3페이지에 G파트가 있는데요. 여기는 전조가 됐어요. 그래서 새로운 코드들이 몇 개 나옵니다. 먼저 첫 번째 D major 9. 똑같은 칼립소 리듬으로 쳐볼게요. 3, 4. 그리고 A# Dm7 1번 손가락 5번 줄, 2번 손가락 4번 줄, 3번 손가락 2번 줄 눌러주시고 6번 줄 뮤트 잘 해주셔야 돼요. 3, 4. 다음 B-7 두 번째 바 만들어주시고 그리고
A-7, 그 다음 A-7, 여기서 2번 손가락이 하나 내려가주는 D9 코드로 바꾸면서 한번 연습해 볼게요. 3, 4. 다음 G major 7, 3, 4. 다음 D add F#. 그리고 E-7, A코드, 3, 4. 자, 그리고 D메이저 9. 여기서부터 한번 같이 가볼까요? 1, 2, 3, 4. 자, 그리고 G#-7 flat 5 시작. 그리고 G-6 나왔네요. 2번 손가락 6번 줄, 1번 손가락 4번 줄, 3번 손가락 3번 줄, 새끼 손가락 2번 줄 눌러주시고 5번 줄 비트 자연스럽게 되도록 3, 4 F#-11 B-7 D-7, A+4, 그리고 마지막 D major 9까지. 이렇게 쉬운 버전은 싱코페이션 다 빼고 최대한 쉽게 그려놨습니다. 한번 도전해보시고요. 네, 그래서 여기까지 다시 여기 바닷가를 배워봤습니다. 이번에도 즐거운 연주 하시길 바라겠고요. 제 영상이 조금이라도 도움이 되셨다면 구독과 좋아요 부탁드릴게요. 그럼 저는 다음 영상에서 찾아뵙도록 하겠습니다. 감사합니다. Walk through the rain with me. Get soaked to the skin, feel free. Shut the world out. Let's hang